Good morning everybody. Today we are going to discuss about the respiration. Respiration ante meeku baaga telusin charya. Emtadi? Shakti vidulavutunda, shakti teeskuntunda. Swasakriya ante shakti teeskuntundi. Vidudala chestundi. Shaktini vidudala chestundi. Mokkalu carbon dioxide ni teeskuni carbohydrates tayar chestayi kada. Carbohydrates, lipids, proteins ivanni tayar avutayi kada. प्रोटीन्स अभी ग्लूकोज कन्वर्ट कदा आ ग्लूकोज विच्छिन्नमैपोयि दानिलो मन की कार्बन डाइऑक्साइड वाटर मल्ली रिलीज अप्पुडु एमवुतुंदी मन ऑलरेडी तयारैन ग्लूकोज विच्छिन्नं चेसेस्तुंदि कदा अंदुकनि इदि शक्ति विमोचक चर्य अंटे दीनिलो शक्ति विडुदल अवुतुंदन्नमाट श्वासक्रियलो शक्ति एप्पुडु विडुदल अवुतुंदि एंदुकंटे कार्बन डाइऑक्साइड रिलीज किरण चक्र समयक्रिया पिंड पदार्थ तैयार होता है ऑक्सीजन रिलीज अंकनी मोक तैयार अभी ऑक्सीजन मन मन उन्नत जाति वर्ग चंदन वाला मन जंतु इवन सो वीलूस्तर मोकल विदेश ऑक्सीजन पीलचुकनी कार्बन डाइऑक्साइड रिलीज सो इध साइक्लिक प्रोसेस अंटे एक्कुवगा श्वासक्रिय अनेदि उन्नत वर्गालकु चेंदिन जीवुल्लो जरुगुतुंदि सो दीनिलो एमुंदि श्वासक्रिय रेंडु रकालु ओकटि वायु श्वासक्रिय रेंडोदि अवायु श्वासक्रिय वायु अंदुलोने मीनिंग उंदि वायु अंटे एंटि गाळि द्वारा अंटे आक्सिजन समक्षंगा जरुगुतदि दानि वायु श्वासक्रिय अंटारु सो अंदुकनि इक्कड इदि चूडंडि ग्लूकोज इदि एक्कड मनकि किरण जन संवेदनलो सी3 वलयंलो ग्लूकोज एर्पडिंदि अनि चेप्पां कदा आ ग्लूकोज ऑक्सीजन तो कल CO2 रिलीज चूँ आर कार्बन डाइऑक्साइड रिलीज अलग वाटर रिलीज इकत शक्ति विद्युत आ शक्ति आर वो कि वायु श्वासक्रिय वायु श्वासक्रिय रिलीज इकड़ कार्बन डाइऑक्साइड इंकोट अल्कोहल रिलीज इथाइल अल्कोहल दूर इथाइल अल्कोहल सो इनकी वायु श्वासक्रिय अवायु श्वासक्रिय वायु श्वासक्रिय अभी अन्नी रकल जीवल इपड़े उन्नत वर्गाल चंदन जीवल इपड़ अवायु श्वासक्रिय निम्न वर्गाल चंदन जीवल अंत बैक्टीरिया वैरस इवे जरूर अंकने कंपोस्ट डी आव कंपोस्ट अभी रेडो रोज के फर्मेंट దానిలో బ్యాక్టీరియా అవాయు శ్వాసక్రియ జరుగుతుంది అవాయు శ్వాసక్రియ జరుగుకొని ఆ దానిలో నుంచి ఒక రకమైన పొల్లటిది రిలీజ్ చేస్తది అది ఏంటి ఇథైల్ ఆల్కహాల్ అన్నమాట అందుకని ఇథైల్ ఆల్కహాల్ పొల్లగా వాసన వస్తుంది ఫ్రూట్స్ ఉన్నాయి ఫ్రూట్స్ ని ఈ రోజు కొన్నాం ఆ ఏమేం కొన్నారు యాపిల్స్ ఏవో సమ్ బనానా ఇవన్నీ కొన్నాం ఇవన్నీ అలా పెట్టుంచాం రా లో కొన్నారు అంటే పండని స్థితిలో కొన్నారు मनाड़क अभी मुझे इंका रू डेस अला वैसे मूडो रोज रकम पुलटे वासन वस्तू दाटो अंत फ्रूट्स अवी श्वासक्रिय जरूरी अभी वितौट दी आक्सीजन सो आक्सीजन लेकिन अभी श्वासक्रिय जरूर अंकनी दी आल्कहाल रिलीज अभी इथेल आल्कहाल अवच्छ एस्टेल आल्कहाल अवच्छ एदा आल्कहाल रिलीज अंकनी मन की मूडो रोज सर की फ्रूट्स ये स्मेल वस्ताई पुल्लटि वासन वस्तायि इथैल आल्कहाल वासन अंदुकनि ग्रेप्स कूडा अंते इथैल आल्कहाल वासन वस्तू उंटुंदि अंदुकनि ग्रेप्स निंचि ई आल्कहाल्स तयार चेस्तारु ई रम बीर जिन्नु इवन्नी अंटारु कदा अवन्नी कूडा द्राक्षनि पुले पेट्टेसि दानि निंचि रकमैन ई मूडो रोजुकि फर्मेंट अयिपोतुंदि कदा ई फर्मेंट अयिपोयि दानि निंचि ओक रकमैन आल्कहाल रिलीज अवुतुंदि आ रिलीज अयिन आल्कहाल लो एक्कुव पर्सेंटेज 100% आल्कहाल उंदि अनुकोंडि अदि ब्रांडी अन्नमाट దానిలో కొంచెం తక్కువ పర్సెంట్ ఉందనుకోండి అది బీర్ అట్లా దాన్ని డివైడ్ చేస్తారు రమ్ము జిన్ను ఇట్లాంటి పేర్లు ఉంటాయి కదా హైలీ ఆల్కహాల్ ఉన్నటువంటివి బాగా ఎక్కువ మత్తు కలిగిస్తాయి కొంచెం దానిలో 90% 80% 70% ఇలా డివైడ్ చేస్తారన్నమాట అలా డివిజన్ చేస్తే దానిలో బీర్ అనే దానిలో చాలా తక్కువ లిమిటెడ్ గా ఉంటుందన్నమాట అందుకనే అంత మత్తు రాదు అలా చెప్తూ ఉంటారు కదా వింటాం కదా మనం సో ఈ విధంగా ఆల్కహాల్ అనేది హై పర్సంటేజ్ రిలీజ్ అవుతుంది ఎప్పుడు అవాయు శ్వాసక్రియ జరుగుతున్నప్పుడు సో వాయు శ్వాసక్రియలోనూ శక్తి రిలీజ్ అవుతుంది అది 666 కిలోకాలరీస్ ఉంటుంది
అలాగే అవాయు శ్వాసక్రియలో కూడా రిలీజ్ అవుతుంది. అది 56 కిలో క్యాలరీసే ఉంటుంది. అవి ఓన్లీ బ్యాక్టీరియా వంటి జీవులు మాత్రమే జరుపుకుంటూ ఉంటాయన్నమాట. అంటే ఆక్సిజన్ సమక్షంలో జరుపుకునే శ్వాసక్రియను వాయు శ్వాసక్రియ అంటారు. ఆక్సిజన్ లేకుండా జరుపుకునే శ్వాసక్రియ అవాయు శ్వాసక్రియ అని అంటారు. వాయు శ్వాసక్రియ ఎక్కడ జరుగుతుంది? మైటోకాండ్రియాలో జరుగుతుంది. యాక్చువల్గా మనకి కొత్త శక్తి రిలీజ్ అవుతుంది అని అనుకున్నాం కదా, ఆ శక్తి అంతా ఏ రూపంలో నిల్వ ఉంటుంది? ఏటీపీ రూపంలో. ఏటీపీ అని మీరు ఇంటర్మీడియట్ ఫస్ట్ ఇయర్లో చదువుకున్నారు. ఏటీపీ అంటే ఎడినోసిన్ ట్రైఫాస్ఫేట్. ఎడినోసిన్ ట్రైఫాస్ఫేట్ అనే దానిలో శక్తి నిల్వ ఉంటుంది. ఆ శక్తి ఇందులో స్టోర్ అవుతుంది. అందుకనే ఇది శక్తి భాండాగారము అని కూడా చెప్పుకున్నాం. కణశక్తి భాండాగారం, మైటోకాండ్రియాని ఏమన్నారు? కణశక్తి భాండాగారం. అలాగే మైటోకాండ్రియాని ఎవరు కనుక్కున్నారు? మొట్టమొదట బెండా అనే ఒక సైంటిస్ట్ కనుక్కున్నారు. సో ఇది మైటోకాండ్రియా యొక్క అంతర్నిర్మాణం. మైటోకాండ్రియా యొక్క అంతర్నిర్మాణాన్ని చూస్తే మైటోకాండ్రియా రెండు త్వచాలతో కప్పబడి ఉన్న ఒక నిర్మాణం. ఇది బయట త్వచం అంటే వెలుపలి త్వచం, ఇది లోపలి త్వచం, ఇది లోపలి త్వచం. ఈ బయట త్వచం ఎప్పుడు ఎలా ఉంటుంది? ప్లెయిన్గా కనిపిస్తుంది, నున్నగా ఉంది, ఎటువంటి ముడతలు లేకుండా ఉంది. లోపలి త్వచం మాత్రము కొన్ని రకాల అంతర్వలనాలను లేదా ముడతలను కలిగి ఉంది. సో ఇది లోపలి త్వచము. దీనిలో ఒక రకమైన ఫింగర్ లైక్ ప్రొజెక్షన్స్ కనిపిస్తున్నాయి, వేలులాగా కనిపిస్తున్నాయి కదా ఇవి. సో దీస్ ఫింగర్ లైక్ ప్రొజెక్షన్స్ ఆర్ నోన్ యాజ్ క్రిస్టే. వీటిని ఏమనాలి? క్రిస్టే అని అనాలి. సో మైటోకాండ్రియా రెండు త్వచాలతో కప్పబడి ఉన్న నిర్మాణము. దీనిలో వెలుపలి త్వచము నున్నగా ఉంటుంది, లోపలి త్వచము అనేకమైన ముడతలను కలిగి ఉంటుంది. ఈ ముడతల వంటి నిర్మాణాలను క్రిస్టే అని అంటారు. నెక్స్ట్, దీని లోపలి భాగం అంతయు ఒక వర్ణరహిత ద్రవంతో నిండిపోయి ఉంటుంది. దాన్ని మాత్రిక, ఇంగ్లీష్లో మ్యాట్రిక్స్ అని అంటారు. సో దాని ఏమంటారు? మాత్రిక అని అంటారు. ఈ మాత్రికలో అనేకమైన పదార్థాలు ఉంటాయి. అవి డిఎన్ఏ రూపంలో ఉంటాయి, ఆర్ఎన్ఏ రూపంలో ఉంటాయి, రైబోజోమ్స్ ఉంటాయి, పిండి రేణువులు ఉంటాయి, అలాగే కొన్ని రకాల పార్టికల్స్ కూడా ఉంటాయి. సో దీనిలో ఇవి 70S రైబోజోమ్స్, ఇవి సర్కులర్ డిఎన్ఏ డిఎన్ఏ అనమాట. అలాగే దీనిలో క్రిస్టే ఉంది కదా, క్రిస్టే. ఈ క్రిస్టే మీద చిన్న చిన్న ఒక బ్యాట్ వంటి నిర్మాణాలు, ఒక చిన్న కింద ఇందులో ఒక డిస్క్ ఉంది, దాని మీద ఒక కనిపిస్తుంది. ఇది ఏంటంటే టెన్నిస్ ఆడతారు కదా, చిన్న బ్యాట్ ఉంటుంది ఇలా కొడతాం, ఆ టెన్నిస్ బ్యాట్ వంటి నిర్మాణాలు కనిపిస్తూ ఉంటాయి. వీటిని F0F1 రేణువులు అని అంటారు. వీటిని ఏమంటారు? F0F1 రేణువులు. వీటిని అంతకుముందు ఆక్సిజోమ్లు అనేవారు. అంతకుముందు వీటిని ఏమనేవారు? ఆక్సిజోమ్లు అనేవారు. సో ఈ బయట అంతా ఈ లోపల భాగం అంటే ఈ లోపల అంతా లోపలి గది, ఇది వెలుపలి గది అవుతుంది. సో దీనిలో మైటోకాండ్రియాలో రెండు త్వచాలు ఉంటాయి. బయట త్వచము పలుచగా అలాగే నున్నగా ఉంటుంది, లోపల త్వచము అనేక ముడతలను కలిగి ఉంటుంది. దాని మీద ఆ ముడతల మీద అనేకమైన టెన్నిస్ ర్యాకెట్ బ్యాట్ వంటి నిర్మాణాలు కనిపిస్తూ ఉంటాయి. వీటిని ఏమనాలి? F0F1 రేణువులు అని అనాలి, లేకపోతే ఆక్సిజోమ్లు అని అంటారు. సో దీనిలో లోపలి త్వచం అనేక ముడతలు కలిగి ఉంటుంది, వాటిని క్రిస్టే అంటారు. ఈ మధ్య భాగంలో అంటే వర్ణరహిత ఒక ద్రవంతో నిండిపోయి ఉంటుంది, దాన్ని ఏమంటారు? మ్యాట్రిక్స్ అని అంటారు. సో ఇప్పుడు వాయు శ్వాసక్రియలోనూ ఏవేం చర్యలు జరుగుతాయి? వాయు శ్వాసక్రియలో 4 చర్యలు జరుగుతాయి. 1 గ్లైకాలసిస్, 2 పైరువిక్ ఆమ్ల ఆక్సీకరణ డికార్బాక్సిలేషన్, 3 క్రెబ్స్ వలయం, 4 ఎలక్ట్రాన్ రవాణా. మొత్తం 4 చర్యలు అన్నమాట. శ్వాసక్రియలో 4 చర్యల్లో వాయు శ్వాసక్రియలోనూ అవాయు శ్వాసక్రియలో కామన్గా గ్లైకాలసిస్ జరుగుతుంది. గ్లైకోలైసిస్, గ్లైకాలసిస్ అంటే ఏంటి? గ్లైకోలైసిస్ అంటే గ్లూకోజు విచ్ఛిన్నమైపోయి 2 పైరువిక్ కణాల కింద ఏర్పడడాన్ని. గ్లూకోజ్ విచ్ఛిన్నమైపోయింది కదా, గ్లైకోలైసిస్ అంటే విచ్ఛిన్నం. అంటే గ్లూకోజ్ 2 పైరువిక్ ఆమ్లం కింద విడిపోతుంది అనమాట, అందుకని దాన్ని గ్లైకాలసిస్ అంటారు. సో వాయు శ్వాసక్రియలోనూ అవాయు శ్వాసక్రియలోనూ కూడా గ్లైకాలసిస్ జరుగుతుంది. మిగతా 3 చర్యలు ఉన్నాయి కదా, అవి ఓన్లీ వాయు శ్వాసక్రియలో జరుగుతాయి, అవాయు శ్వాసక్రియలో జరగవన్నమాట. సో ఇప్పుడు వాయు శ్వాసక్రియకి అవాయు శ్వాసక్రియకి డిఫరెన్సెస్ అడిగాం అనుకోండి, ఏమని చెప్పచ్చు? వాయు శ్వాసక్రియ ఆక్సిజన్ సమక్షంలో జరుగుతుంది,
అవాయు శ్వాసక్రియ ఆక్సిజన్ లేకుండా జరుగుతుంది. అలాగే వాయు శ్వాసక్రియ ఉన్నత వర్గాలకు చెందిన జీవుల్లో జరుగుతుంది. అవాయు శ్వాసక్రియ నిమ్న వర్గాలకు చెందిన జీవుల్లో జరుగుతుంది. వాయు శ్వాసక్రియ అంటే శక్తి రిలీజ్ అవుతుంది 486 కిలో క్యాలరీస్ రిలీజ్ అవుతుంది. అవాయు శ్వాసక్రియలో 56 కిలో క్యాలరీస్ రిలీజ్ అవుతుంది. అలాగే వాయు శ్వాసక్రియలో గ్లైకోసిస్ జరుగుతుంది. అవాయు శ్వాసక్రియ కూడా గ్లైకోసిస్ జరుగుతుంది. వాయు శ్వాసక్రియలో పైరిక్ ఆమ్ల ఆక్సీకరణము, క్రెబ్స్ వలేము, ఎలక్ట్రాన్ రవాణా జరుగుతుంది. ఈ మూడు చర్యలు అవాయు శ్వాసక్రియలో జరగవు. దాని బదులు ఇంకో కొత్త ప్రాసెస్ జరుగుతుంది. అదేంటి? ఇందా చెప్పాను ద్రాక్ష పళ్ళన్నీ పులి పెడుతున్నాము అని, ఆ ప్రాసెస్ ఏమంటాము? కిణ్వనము అని అనాలి. దాన్ని ఏమనాలి? కిణ్వనము. ఇంగ్లీష్ లో ఫర్మెంటేషన్, తెలుగులో వచ్చి ఏమనాలి దాన్ని? కిణ్వనము. అది కిణ్వనం జరుపుకోవడం వలన ఆల్కహాల్ రిలీజ్ అవుతుంది. అలాగే దీనిలో ఎక్కువగా ఏటీపీ మైటోకాండ్రియాలో స్టోర్ అవుతుంది. దీనిలో 30 ఏటీపీ అవసరం అంటే వాయు శ్వాసక్రియకి. ఈ వాయు శ్వాసక్రియకి 2 ఏటీపీలే అవసరం అవుతాయి. అది కూడా గుర్తుపెట్టుకోవాలి. 30 ఏమో వాయు శ్వాసక్రియ, 2 ఏటీపీలు ఏమో వాయు శ్వాసక్రియ. ఒక F0 F1 పార్టికల్ని తీసుకుని దాన్ని మళ్ళీ సెక్షన్ తీసి మైక్రోస్కోప్లో పెట్టి చూస్తే ఇలా కనిపిస్తుంది. దానిలో ఒక ఓన్లీ F0 F1 పార్టికల్ అన్నమాట ఇది. దానిలోని ఒక సెక్షన్లో తీసి దాన్ని మైక్రోస్కోప్లో ట్రైమిరర్ స్ట్రక్చర్లో చూస్తున్నాం అన్నమాట. చూస్తే ఇదేమో వెలుపలి త్వచం, ఇదేమో వెలుపలి గది, ఇది లోపలి త్వచము, ఇది ఈ లోపల పార్ట్ కదా, దీనికి చుట్టూ ఉన్న పార్ట్ అంటే ఇది లోపల గది. సో ఇది లోపల క్రిస్టల్ లోపల ఒకసారి చూస్తే క్రిస్టల్ ఏముంటాయంటే ఒక ఇటీజ్ ఏ శాండ్విచ్ మోడల్. శాండ్విచ్ అంటే ఏంటి? ఒక బ్రెడ్ ఉంది అనుకోండి, రెండు బ్రెడ్ స్లైస్ల మధ్యలో జామ్ పెడతాం లేకపోతే ఏదైనా కర్రీ పెట్టుకుంటాం, దాన్ని శాండ్విచ్ అంటాం. అలాగే దీనిలో రెండు లిపిడ్ లేయర్లు ఉంటాయి, వీటి మధ్యలో ప్రోటీన్ ఉంటుంది. సో రెండు లిపిడ్ లేయర్ల మధ్యలో ప్రోటీన్ ఉంటుంది కాబట్టి దీన్ని శాండ్విచ్ మోడల్ అని అంటారు. దీన్ని శాండ్విచ్ మోడల్ అంటారు. దీన్ని ఫ్లూయిడ్ మొజాయిక్ మోడల్ అని కూడా అంటారు. అది ఎక్కడ ప్లాస్మా త్వచం చదువుకున్నప్పుడు చదువుకుంటాం. సో దీంట్లో కూడా అదే విధంగా రెండు లిపిడ్ లేయర్స్, మధ్యలో ఒక ప్రోటీన్ లేయర్ ఉంటుంది. ఈ మధ్యలో టెన్నిస్ బ్యాట్ ర్యాకెట్ వంటి నిర్మాణాలు కనిపిస్తూ ఉంటాయి. అవి ఈ త్వచానికి అతుక్కుని ఉంటాయి అన్నమాట. వీటిని అంటారు F0 F1 F2 అని అంటారు. సో దీనిలో ఆక్సిజోమ్లో కూడా ఎలక్ట్రాన్ రవాణా జరుగుతుంది అన్నమాట. సో ఇది నెక్స్ట్ క్లాస్లో ఎక్స్ప్లెయిన్ చేద్దాము. ఈ విధంగా దీనిలో లోపల చైన్స్ లాగా తిరుగుతూ ఉంటుంది, అవన్నీ రెస్పిరేటరీ చైన్స్ అన్నమాట. సో ఇవి శ్వాసక్రియ గురించి నిర్మాణం. రేపు మీ నెక్స్ట్ క్లాస్లో గ్లైకోలిసిస్ ఎక్స్ప్లెయిన్ చేస్తాను.